오늘 날씨가 많이 흐리네요. 하이 빅스비, 내일 날씨 알려줘. 내일 부산시 금정구는 비가 오겠으며 최저기온은 오늘보다 2도 높은 9도, 최고기온은 오늘보다 2도 낮은 10도로 예상됩니다. 뭐야, 말이 있어, 말. 그리고 여기가 조금 바뀌어서 전기가 안 들어오던 곳이었는데 이제 여기도 전기가 더 들어왔네요. 전기를 쓸 수 있게 좋아졌어요. 큰일 났어요. 프라이를 안 가져왔다. 내일 비 오는데 프라이 없어도 괜찮으려나? Nope. 이 플라이를 안 가져와서 저는 오늘 연휴라서 이른 시간부터 캠핑을 할 수 있을 줄 알았는데 그냥 저녁부터 캠핑하는 게 제 운명인가 봐요. 아유 깜깜해. 그래도 주변에 사람이 하나도 없네요. 오늘 안 추운데. 자, 오늘은 좌식입니다. 좌식. 여기가 휴양림이라서 난로를 사용을 못해요. 여기가. 그래서 전기장판이랑 침낭으로 좌식 모드로, 좌식으로 오늘은 캠핑을 할 거예요. 이게 근데 좌식으로 하니까 진짜 넓어요. 자, 오늘도 뭐 텐트 치자마자 밥 먹어야죠. 오늘은 삼겹살. 자, 삼겹살을 구워 먹어봅시다.
바로 이걸 하려고 제가 삼겹살을 오늘 구웠어요. 락기남. 오, 맛있다. 이 삼겹살에 라면 같이 해서 아우 맛있어. 확실히 맛있게 먹을 줄 아는 사람들 레시피 그냥 따라하면은 그냥 맛있어요. 맛있을 수밖에 없다. 어떻게 이런 걸 개발을 하지? 대만족. 솔직히 이거 먹으려고 삼겹살 구울 만하다 진짜. 삼겹살 구우세요 지금. 설거지 해야 되는데. 배불러. 자, 이제 밥을 먹었으니까 뱅쇼 만들 거거든요. 요즘 많이 유행하더라고요. 이거랑 귤도 하나 넣을까? 이거 좀 껍질까지 넣어야 돼서 이거를 베이킹 소다 같은 걸로 깨끗하게 씻어야 된다고 인터넷에서 그러더라고요. 저는 잘 몰라요. 인터넷에서 그러더라고요. 그래서 설거지 할 겸 요거 좀 씻어 올게요. 근데 지금 비가 와가지고 우비를 입고 가야 되나? 그리고 계피 계피 스틱이 필요한데 요즘 마트 가면은 계피 스틱 요만한 거랑 뭐 팔각이나 정향 뭐 이런 거랑 같이 이렇게 나오는 데도 있고 아니면은 좀 이렇게 좀 하여튼 좀 작게 나오는 걸로 알고 있거든요. 근데 아까 보셨겠지만 오늘 설 연휴라서 마트가 다 닫았어요. 그래서 사실 아까 이런 것도 다 슈퍼 같은 데서 사왔는데 슈퍼에는 계피 스틱이 없더라고요. 당연하겠지만 그렇다고 약재 파는 곳이 열었을 리도 없고 그래서 할인마트, 동네 할인마트를 좀 돌아다녀 봤는데 요게 있더라고요. 통계피. 아니 이거 거의 장작 아닌가요 이거? 아니 장작인 줄 알았어 이거. 무슨 뱅쇼 만드는데 아니 이거 씻고 들고 오다가 스스로 떨어뜨리잖아요. 그러면은 이거 못 찾아요 이거.
거의 지금 장작이라서 이거 나무까지 진짜. 요것도 같이 씻어 올게요. 씻고 왔는데 이제 좀 비가 좀 그래도 그쳤어요. 다시 한번 만들어 보겠습니다. 좀 시큼한데? 이거를 어떻게 담지? 완벽. 저는 이제 먹을 것도 다 먹었고 술도 다 마셨고 뱅쇼도 마셨고 잠도 오고 그러니까 이제 잘게요. 내일 아마 지금도 계속 비가 그쳤다 내렸다 그쳤다 내렸다 하는데 아마 내일은 비가 올 것 같아요. 내일 빗소리랑 함께 일어나서 아침 먹고 철수할게요. 안녕. There is a life I lead in this city, hurrying to cut my teeth. I can take what I need to get by. It doesn't make it easy. The other piece of my heart moves slow.